송가가 민영우 내가 오면 겨울이 오고 송파강은 꽁꽁 얼었을 것이다. 저강 어디쯤 하얀 수염에 남루한 농파 나룻배처럼 낡고 늙어 세월의 풍랑 앞에 비틀비틀 삶이 아팠습니다. 철부지 어린 것 그 아이에게 잡아줄 꺽지는 얼음 속에 잠들고 노인도 영영 잠들고 아이는 송파강에 홀로남아 어미 잃은 송아지처럼 목마른 강물처럼 슬피 울었을 것이다. 새 봄이 오고 하얀 민들레 꽃이 피면 송파강의 꺽지 그 노인 다시 오려나. 아 송파강은 우치되어 마천루 아래 고요하고 그 노인 그 아이는 전설이 되고 석천호수만 홀로 남아 겨울 달빛 아래 외롭구나. 예, 박수 부탁드립니다. 성공적인 대화.